ปานน้ำงดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ความเจริญมั่นคงอยู่ที่ความเสียสละ อดทน มั่นคง แข็งแรง แสวงหาความรู้ ต่อสู้อุปสรรค กำจัดสิ่งเสพติด เสริมสร้างชีวิตพอมีพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวท่านรับสั่งให้ใช้ชีวิตพอมีพอเพียง เราก็อยู่กันได้ เพราะฉะนั้นคนไทยต้องสมัครสมานสามัคคี หันหน้าเข้าหากัน ปรึกษาหากัน รักกันฉันพี่น้อง เราก็จะอยู่ได้ เพราะเวลานี้ยุคโลกาภิวัตน์ มันจะมีการเปลี่ยนแปลงทางขนบธรรมเนียมจารีตประเพณีบางสิ่งบางอย่าง ก็ขอให้นึกถึงบรรพบุรุษของชาติ ว่าบรรพบุรุษปู่ย่าตายายเรา ได้สั่งสมอบรมลูกหลานของคนไทยทุกคน ให้ตั้งอยู่ความสามัคคี มีความสมัครสมานกลมเกลียว เมตตาปราณี เอื้ออารี เอื้ออาทร ในละสถานการณ์ เวลานี้ประเทศชาติของเราก็เจริญมั่นคง เพราะเหตุว่าคนไทยรวมน้ำจิตน้ำใจกัน สร้างสรรค์ความเจริญงอกงาม เพื่อความเจริญงอกงามแก่ชาติ พระพุทธศาสนา สำนักงานของพระมหากษัตริย์ ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ปี้น้องตังหลาย เจียดจะว่าไปก็เป๋นคติเตื๋อนอกเตื๋อนใจ๋ไปแถมอย่างนึ่ง คือว่าคนอันนี้บางเตื้อเฮาก็บ่ฮู้ เฮาก็แต่งไปฮู้ตวยเปิ้น แล้วก็เอาไปเอามาก็บ่ฮู้เรื่องฮู้ราวหยัง เป๋นผลฮ้ายตั๋วเก่า อันนี้ต่อไปนี้จะอู้เรื่อง แถมเรื่องหื้อฟัง อันนี้เป๋นเรื่องผัวเมียตี้บ่ใค่ถูกบ่ใค่ลงกั๋นนะ เปิ้นว่าผัวกดต่อเมีย เข้าแต่เมียตั๋วเสี้ยง เมียกดต่อผัว เงินคำก๋องต้องหัวก็เสี้ยง ธรรมดาคนเฮาอยู่ตวยกั๋นนี่ก็ต้องฮู้ใจ๋กั๋น ถ้าบ่ฮู้ใจ๋กั๋นนี่มันอยู่บ่ได้ เปิ้นว่ามีผัวเมียอยู่คู่นึ่ง เอ๊ะ เมื่อใค่ได้กั๋นนี่ มันได้ยิ้มใส่กั๋น จ๋นปอจะไห้ตวยกั๋น ตึงแม่ญิงตึงป้อจาย ยุงขบสักห้าตั๋วนี่บ่ฮู้เรื่อง ตึงบ่ตบ มันได้หนัวกับกั๋น พอได้แต่งงานกั๋นไปแถมอย่างเนาะเฮ้ย ตึงบ่ถูกบ่ลงกั๋น มันตึงบ่เข้านอกออกในกับกั๋น มันเป๋นจะใดบ่ฮู้ จะเป๋นจะตากรรมกาว่าปัตตานีมาอยู่เรือนอริกา แน่ๆ อู้หมอกั๋นลง ปัตตานีคือคู่ครอง ถ้าไปอยู่เรือนอรินี่ก็หมายความว่ามันเป๋นศัตรูกั๋น เนี่ย เมื่อบ่ได้กั๋นนี่เป๋นถูกกั๋นลงกั๋น มีหยังหื้อกั๋น เนี่ย พอได้กั๋นมาแล้วก็บ่ซื้อหยังหื้อกั๋นเนี่ย แต่ก่อนนี่ซื้อ บึดซื้อขนม บึดซื้อข้าวต้มหื้อ กั๋นได้กั๋นมาบ่ซื้อหยังหื้อกั๋นแล้ว ถ้าอำลาก็ โอ้ สูไปตางหน้า ผมกึ๊ดหาตางหลัง เนี่ย มีลายนึ่งไอ้เหี้ยหรอก กึ๊ดหาตางหลัง โอ้ สู ใค่จะซื้อหยังหื้อสูกั๋วผิด ว่า ข้าหันแคบหมูนะ จะซื้อมาหื้อสูกั๋ว กั๋วเป๋นตี๋นควาย อันนี้มันบ่ถูกบ่ลงกั๋น มีผัวเมียกู้เนี่ย คือมันจะมีวิธีใด จะเกี่ยวกับดวงก็จ้างเต๊อะ เอาคุณธรรมเนี่ยมาเป๋นเครื่องข่มจิตข่มใจ๋ คือบังคับใจ๋ได้ กู้นี้ถ้าอย่าบ่บังคับใจ๋นะ มาอยู่ตวยกั๋น 3 วัน 7 วันก็ผิดหัวกั๋น เถียงหัวกั๋น จ๋นหม้อบ้า จ๋นหม้อไหถลายปากอะหยังนี่ ล้างข้างแตก ตึงบ่ใจ๊หม้อดีเลยเปิ้นเตื้อ หม้อปากบ้างตลอดเวลา เตื้อ 4 วัน 5 วันก็ละกั๋นไปเหีย เนี่ย ป้อแม่อยู่บ่รำคาญ วันนึ่ง ไอ้ตั๋วป้อจายนั่นไปละเมียไปอยู่บ้าน ป้อก็ฮ้องมาสอน บ่น้อยเหย ผ่อเปื้อนหมู่เดียวเสี่ยวเปื้อน เปิ้นปอได้ลูกได้เต้าละ ปอได้หอได้เฮือนได้ล้อได้รถได้ลางอะหยัง คิงนี่ก็ล้ำไปลูเปลี่ยนกั๋นหม้อนึ่งไหเข้า คนอย่างอี้นะ ผีก็โผดบ่ได้บ่ะ เตวดาก็โผดบ่ได้บ่ะ วันนั้นนะ ผีบ่ได้ยินเขาใส่ลง โอ้ ข้าโผดมาคนเป๋นตาได้ตาดี วันปู่นี่มาดูควันว่าผีโผดคนบ่ได้ จะโผดหรอ จะโผดบ้านนี้หื้อมันมั่งมีสีสุขเนาะ เตวดาได้ยินเขาใส่ เตวดาก็โขดเฮา เตวดาก็มีสิทธิโขดเหมือนกั๋นนะ เทวดามีสิทธิ์ไหมครับ เนี่ย มีสิทธิโขดเหมือนกั๋น จะโผดคน จะลองโผดไปสองตั๋วนี่เนาะ ต่างคนต่างเจียมตั๋วจะโผดละ โปรดนี่นะ คือโปรดปรานหื้อได้อยู่ดีมีสุขนี่นะ บ้านเฮาว่าโผด เนี่ย หื้อจ๋ำไว้เน่อ กำเนี่ยมันผิดกั๋นไปเหียแล้ว โผด ผีโผดเนี่ย คือผีโปรดนั่นเองอะ โปรดปรานหื้อมันอยู่ดีมีสุข จะโผดละ 2-3 วันแล้วก็ ไอ้น้อยตั๋วนั้นก็ปิ๊กมาหาเมียมัน เพราะเมียมาขอมาอยู่ไปอยู่มา กู้เตื้อนะ อู้กั๋นมันตึงบ่ตัดบ่ลงกั๋นสักเตื้อ มันเป๋นหยังบ่ฮู้ ผัวว่าแดงเมียว่าดำ เปิ้นว่าลำมันก็ว่าบ่ลำ อย่างเงี้ย คันว่าผัวว่าลำเมียก็บ่ลำ เมียลำผัวบ่ลำ เมีย ว่านั้นอย่ามาถูกกั๋น สู หลัวมีสักดูนะ ไปเอาหลัวบ่ เนี่ย ก็มีกู้เตื้อ สูไปก่ะ เนี่ย อันนี้ไปตวยกั๋นเนาะ ห่อข้าวไปตวยเหีย ไปกั๋นไปเอาหลัว จะเอามาใส่ไฟ เรื่องมันนะ นึ่งเฝ้าก็นึ่งข้าวเป่าไฟเนี่ย ไปเข้าไป เข้าไปพะแพะไปป่า เอ๊ะ กำนั้น ผ ผีมันจ๋ำลอก จ๋ำไอ้น้อยตั๋วนี้ตี้ป้อมันด่าว่าผีโผดบ่ได้ จะโผดบ้านนี้สักกำบ่ เอาคำนะ เอาทองคำนะ มีหมีมัว เอาก็ว่าอย่างนั้นกะ เอาเป๋นปกนะ เอาพก เอาพกอะ เป๋นห่อวะ เอาห้อยป๋ายไม้ไว้ลูก ถ้าไอ้ตั๋วนี้นะ มันมาปะใส่ มันตึงเอาหัวมาต๋ำ พอต๋ำปุ๊บ เออ เมื่ออั้นน่ะ มันจะได้เอาคำไปใจ๊ ห้อยได้โผดมันกำนี้น่ะ เนี่ย แก้เคล็ดแก้ปู่นี่มันดูแควนว่าผีโผดบ่ได้ สองคนก็ไปเข้าๆ ปอจะไปเถิงตี้คำห้อยหั้นน่ะนะ ไอ้เหลียวผ่อเมียมัน เง้อผ่อเมียมัน คล้องใส่ฮากไม้เต้าอะ เมียมันก็เง้อผ่ออยู่เต้า โดยผัวลอดปกคำนั้นไปอะ เออ เนี่ย มันโผดบ่ได้แต๊ๆ น่ะ เนี่ย โผดบ่ได้ บ่ได้สักคนเลย ผัวก็บ่ได้ เมียก็บ่ได้ ก็บ่ฮู้เรื่องเนี้ย ว่าเป๋นปกคำห้อยหั้น ไปแถมไปแถม ปอได้หลัวได้ฟืนมาแก่เสร็จแล้วก็กิ๋นข้าว กิ๋นข้าวตอนข้าวหยังก็เปื้อกั๋นปิ๊กอะ ปิ๊กมา นั่งใต้ต้นไม้ ค่ำลง ค่ำลง มันม่วนไปม่วนไป กู้เตื้อมันตึงบ่ถูก วันนั้นมันถูกกั๋นจะได้ หัวอู้กั๋นลงส่งกั๋น ปอเทวดาปรากฏตั๋วขึ้นมาลอ อันนี้เทพยดานี่ล่ะ มารักษาป่าไม้ เวลาเนี้ยสูสองคนตกทุกข์ได้ยาก ใค่จะโผดแล้วเน่อ เอาด้ามไม้หื้ออัน ด้ามไม้นะ หน้าไม้อะ หน้าไม้อะ แบบธนูเนี่ย ตี้เฮาหันเนี่ย เขาว่าด้ามไม้ เนี่ย ด้ามไม้ แล้วก็ลูกแถมสามลูกอะ เอา อันนี้นะ สูเอาลูกด้ามไม้สามลูกนี้ไปยิงเน่อ ถ้าเมือแผวบ้านยิงปุ๊บ สูก็ได้งัวก็ได้ควายจ๊างม้าอะหยัง มันตึงจะไหลเข้ามา ปรารถนาเอาเต๊อะ มันจะปากั๋นมากระลึกตึกตักกั๋นมาเต็มบ้านเต็มจองนี่ สูจะได้ขึ้นได้ขายเน่อ ถ้ายิงนะกำนี้ปุ๊บ ตี้มันกีดมันบ่กว้าง ขอหื้อเป๋นปราสาทเลย เจ็ดชั้นเลย ประกาศปราสาทจะเกิดขึ้นมาทันที เฮ้ แล้วพอเดี๋ยวแถมอันนึ่ง สูจะปรารถนาอะหยัง จะได้เป๋นพระจักรพรรดิเอกในโลกกา จะเป๋นพญาเจ้าเมืองในนี้กา คนจะมาเคารพนับถือสู เอาไปเน่อ อ้าว สองคนผัวเมียดีอกดีใจ๋ลอ ได้ด้ามไม้สามลูกมาแผว มาเถิงบ้าน เอ เมียมันก็ต๋ำน้ำพริกเนี่ยกิ๋น เมื่อใดปอค่ำแล้วบ่ได้กิ๋นข้าวฮอดบ่าเดี่ยว จะกิ๋นข้าว เมียก็เนี่ยกิ๋นบ่สุกฮอดบ่าเดี่ยว ผัวมันมือก่ายหน้าผากลุกมา สู สู บ่าถ้าเนี่ยกิ๋นนะ เสียเวลา นี่เนาะ นี่หยัง ยิงด้ามไม้นี่ก่ะ กิ๋นลาบแก๋งอ่อมแก๋งเผ็ดแก๋งไก่ย่างเป็ดย่าง จะมาปะทุกปะเสี้ยงนี่ เกี๊ยวกับบะหมี่กา นี่ จะมาปะทุกปะเสี้ยงเต็มคันโตกนี่ มันจะมาคนเดียวมันนะ เจื้อผ่อเต๊อะ สุกิยากิก็จะมา เย็นตาโฟตาเฟอก็มาหมดอะ ปะโถ ตั้งเป๋นโต๊ะเนี่ย อย่างโต๊ะจีนนี่ ถ้าท่อเฮากิ๋นเต็มตี้ก่ะ เมียว่า บ่าถ้าเตื้อนะ บ่าถ้าเตื้อนะ สู อดเอาไว้ก่อนเต๊อะ ไอ้เนาะ กำเดียวก็ได้กิ๋นแล้วก่ะ เนี่ย นอนมือก่ายหน้าผากแถม ลุกแถม สองเตื้อสามเตื้อ ก็นั้นไฟเก่ามันมีแล้ว มันเกยผิดหัวกั๋นเนี่ย ถ้าโขดลูก สูใค่ยิงเนี่ย บ่ายิง ปอจ่ายได้ล้ำเหลือ ยิงเอาส้นตี๋นสัก 500 นะก่ะ เนี่ย เขาผัวมันก็ยิงอะ แป๊บ วันเดียวมาแล้วเฮ้ย ส้นตี๋น 500 บุ่นบุ่นบุ่นอะ โอ้โห มันเซาะหาต๋ำแหน่งใผของมันนะ ส้นตี๋นร้อนๆ อะ ติดเมียมัน 250 ติดผัวมัน 250 อะ มีก้าส้นตี๋นปะลกปะลักอะ เอาแล้วกำนี้ เข้าสั่นยงยงยังยังแล้ว อีส้นตี๋น บ่าส้นตี๋น ด่ากั๋นแล้วจะฆ่ากั๋นแล้วเนาะ จะละกั๋นแล้ว อันเนี้ย บ่งามสักคนอะ ต๋ำหน้าต๋ำต๋า ต๋ำหูดัง ต๋ำก้าง ต๋ำหลัง มีก้าส้นตี๋นปะลกปะลัก ยืนก็บ่ได้ นั่งก็บ่ได้ละ ส้นตี๋นก้ำตั๋วปะทกปะเสี้ยงอะ เอาแฮงนี่ก็หนีบบ่ได้ละ ส้นตี๋นก็บ่ได้ เอาแฮง ขาก็หนีบบ่ได้ เตียวกังกะกังกะ ส้นตี๋นเต็มไปหมดเลยอะ นี่ ตึงผัวตึงเมียเอาแล้ว เฮาเป๋นกำกึ๊ดจั้นเมินนี่จะได้ สูมีก้าส้นตี๋นนี่ สูก็มี ข้าก็มีนี่ นะ จะเป๋นจะได้ เฮ้อ ลูกด้ามไม้มีสองลูกก่อนเหรอ ยิงมันหายไปยังกะ มันเหรอ เออ แต๊หน่อว่ะ เอาด้ามไม้มายิงแถม โอ้ สัจจะอธิษฐาน สูก็อธิษฐานด้วยข้าเน่อ ว่าตวยเน่อ เนาะ ยิง สาธุ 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 ข้ายิงด้ามไม้แถมลูกนี้ ข้ายิงลูกไม้แถมลูกนี้ ว่าตวยผัวกั๋วส้นตี๋นบ่ออกกั๋นเนาะ ขอหื้อส้นตี๋นหมู่นั้นหายหมดเน่อ นี่น่ะ จะไปหื้อมันเหลือสักอันเน่อ อย่า ยิงไปแป๊ด หมดเลยอะ ส้นตี๋น 500 หายไปหมด ของมันแถมสองอันน่ะ ของเมียมันแถมสองอันน่ะ หมดไปเลยอะ เนี่ย หายไปหมดเลยอะ เตียวบ่ได้ ยืนก็บ่ได้แล้ว มีส้นตี๋นนรกกำนี่ มันน้ำหนักมันถ่วงบ่เต้าเดียวกั๋นน่ะ แล้วเตียวเตียวไปก็หลังพิงกั๋น เอาหน้าพิงกั๋น หมีส้นตี๋นนรก มันได้นะ ลองหมีส้นตี๋นนะ ยุ่งนู่นน่ะ เตียวอย่างแยะอย่างแยะอะ เอาล่ะ สั่นย่งย่งย่ง หมีส้นตี๋นละ ไปไหนก็ไปบ่ได้ละ นี่จะได้นี่ เอาเข้า เอาเข้า กึ๊ดนี่มันเต๊อะสูเหย โทษ อันลูกดาไม้ยังมีแถมลูกอยู่ลอ ญิงขอหื้อส้นตี๋นหายคืนมาอย่างเก่าอย่างเดิมเต๊อะ ถ้าบ่อั้นเฮาตึงเป๋นคู่เป๋นคนบ่ได้อะ ญิงดาไม้แถมลูกอะ สาธุ ข้าญิงแถมกำนี้ ขอหื้อส้นตี๋นของข้าสองอัน ของเมียข้าแถมสองอันนี่ หื้อคืนมาอย่างเก่าอย่างเดิม ญิงไปแถมแป๊ก อันเดียวมาละ ของมันสองอัน ของเมียมันสองอัน ติดอย่างเก่าอย่างเดิม ดาไม้มีละ เหลือสามลูกแต๊ สามลูกเนี่ยมีละ ญิงไปบ่ถูกไปเสี้ยง อันเนี้ยผีก็โพดบ่ได้ เตวดาก็โพดบ่ได้นะ จ๋ำไว้เน่อ กำนี้นะ อย่าไปผิดหัวกั๋นนะ นี่ถูกกั๋นลงกั๋นเนี่ย สอนไปในตั๋วเนี่ย บ่เจื้อจ้างหยัง ไอ้ผิดก็ผิดกั๋น ตึงวันตึงวันก่ะ ใผไปว่าหยัง ใจ๋คืน เนี่ย วิธีสอนคนมันต้องสอนกั๋นอย่างเงี้ย เอานิทานมาเล่า เพราะคนเฮามันเหมือนกั๋นลูก บางคนบ่ต้องเล่านิทานเปิ้นตึงฮู้ นี่ก็เล่านิทาน มันผิด มันบ่ได้แต๊นะ สมมุติว่าเฮาเยียะก๋านตวยกั๋นตึงวันตึงวันเนี่ย ผัวได้ 80 เมียได้ 80 วันนึ่ง สอง 86 ได้วัน 160 60 เนี่ย พอผิดหัวกั๋นเหีย ผัวก็บ่ไป เมียก็บ่ไป ได้ 2 วันละ อันนั้นสองคนน่ะ สองแฮงละ ได้ 160 ก็หมดไปละ 3 วันก็ยังบ่ถูกกั๋นเตื้อ 4 วันก็บ่ถูกกั๋นเตื้อ 5 วัน 6 วัน เอาเข้า เข้ารายได้มันก็ลดลงไป อันเนี้ยเตวดาตี้ไหนจะมาโพดเฮา เนี่ย ผีก็โพดบ่ได้ เตวดาก็โพดบ่ได้ เนี่ย สองว่ากั๋นไปอย่างเงี้ยก่ะ บ่เจื้อจ้างเนี่ย มันเป๋นไปอย่างเงี้ย อันนี้เจื้อเรื่องนี้ก็ยุติไว้ก่อน สอนลูกสอนหลานหื้ออยู่ถ้อยฟังกำ หื้อฮักกั๋นแปงกั๋น เอากั๋นเป๋นปี้เป๋นน้อง ฮักกั๋นเหมือนแปงกั๋น เหมือนขี้เหงื่อไหลล่องน้ำ เนี่ยเขาว่า เรื่องต่อไปนั้น คนมีสัจจะวาจ๋านี่เปิ้นฮ้องว่าคนดอยนะ คนดอยเนี่ย คนไทยเฮาเนี่ย ไปเยียะหื้อคนดอยจั้งมีสัจจะวาจ๋า บ่าเดี่ยวนี้คนดอยนี่ใค่ฮู้คิงไปละ เพราะคนไทยเอาไปสอนวิธีก๋านต่างๆ แต่ก่อนดีใบ้ดีบอด บ่าเดี่ยวบ่ใค่ดีละ แต่ก่อนนี่เปิ้นดีเนาะ มีสองคน ปากั๋นไปเลื่อไม้ เลื่อไม้ก็ห่อข้าวไปตวย แต่ก่อนเปิ้นไม้บ่เขียมอย่างบ่าเดี่ยว ทีนี้พอเลื่อไม้แล้วก็ เถิงข้าวตอนก็เตกิ๋นข้าว เตห่อข้าวมากิ๋น คนดอยเปิ้นก๋ายมาลูก ก็สองคนก็ปากั๋นฮ้องคนดอยมาลูก ห่อข้าวสองห่อ ว่าสหายมากิ๋นข้าวมาเนี่ย เปิ้นมีสัจจะลูก ถ้าฮ้องเปิ้นก็กิ๋นนะ ถ้าบ่ฮ้องก็บ่กิ๋น อะหยังก็จ้างเต๊อะ นี่ สองคนก็ปากั๋นงอมกั๋นหวด ห่อข้าวสองห่อ คนสี่คนน่ะ กู้มันบ่เยียะจะใด เหลียววกเหลียววัก พลาแผ่นลุกตบขนาบหลัง หาใส่บ่พอกิ๋นนี่บ่า ว่าจะใดก็บ่จ้างว่า แถมเตื้องก็ไปแถมละ ไปเข้าไปเข้ามาขึ้นดอยเนาะ ไปปะใส่ฮกอะ เขานึกว่าฟานมาเกิดอะ มันฮกเหี้ยนี่หว่า ปากั๋นเอาหม้อแก๋งไปต้ม ท้อ ยำฮกกิ๋น จ๋นพออิ่ม ยามเดียวมีคนดอยสองคน ก๋ำเสียมอยู่คน ก๋ำกระบอกอยู่คน ก๋ายมา ถามสหายไปไหน อันมาฝังฮกเมียเฮานะ เมียเฮามาเกิดต๋ามเนี้ยวะ กองเปิ้น ฮู้ไปฮกคนหักละ อันนี้บ่ดีใบ้บ่ดีเง่า มันต้องอู้ใผเนาะ ก็เก็บเอาไว้อะ นะ กั๋วมันหายไปนะ กั๋วเจี้ยหมู่นี้มันหายไป อะหยังนะ อะหยังก็สวับกิ๋น สวับกิ๋น นึกจ๋ำไว้เนาะ กำนี้นะ เตื้อของบ่ดีบ่ดัก ผ่อหน้าผ่อต๋ากั๋นหักเลาะเลาะเลาะ บ่ใจ้ฮกฟานสักกำ เออ มันสอนตวย มันสอนตวย เนี่ยเปิ้นฮ้องกั๋นอย่างง่อมก็ใส่ ง่อมก็ใส่ หื้อระวังเต๊อะ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ นะ ปี้น้องตังหลาย อันนี้แถมอันนึ่ง คนเฮานี่นะ คือเกี่ยวกับมียศถาบรรดาศักดิ์จั้งลืมตั๋วลอ บางทีนะ ลืมเข้า ลืมเข้า จ๋นปอเป๋นใหญ่เป๋นโตขึ้นมาก็ลืมไป อันนี้มีละอ่อนคนนึ่งไปอยู่กรุงเทพฯ ไปหยังบ่ฮู้ ก็ว่ามันไปอะนะ มันไปหยังเฮาบ่ฮู้กับมันอะ ไปใค่ฮู้ก็ไปตวยผ่อคนเดียวมันเต๊อะ ได้สักปี๋ป๋ายเนี่ย ปิ๊กมาบ้าน แม่เปิ้นไปได้ปู๋มาก่ะ เอาป่อยด้งส่าส่า แกล้งไปถาม นี่ตัวอะไรคุณแม่ขา แหม ซี้ไปซี้มา แม่มันตึงว่าหยังป่อยมันน่ะ เดี๋ยวไปซี้ใส่ปู๋โค่งอะเนาะ ปู๋โค่งหนีบมือมาลา อีแม่ปู๋กี้มือ อันเนี้ย แล้วไปออกไปต้งไปหันควาย อันนั้นตัวอะไรคุณแม่ เอ้โล หูจะควายวะ แม่มันด่าหัว อีหมา เอ้โล แต่ก่อนมึงขี่หลังมันจ๋นตี๋นเป๋นหอ อย่างหมูอะ ขี่หลังควายอะ แล้วตี๋นเป๋นหออะ กึ๊ดใจ๋เอาคนเดียวเต๊อะ สำหรับคนตี้เส้นตื้นนะ เส้นเลือดก็กึ๊ดบ่ออกไอ้เต๊อะ แล้วมันจะเป๋นหอได้ใด อยู่บ่หลงควายมัน มันก็ส่วนใดส่วนนึ่งอะ ตี้มันเป๋นหอ นอกจากตี๋นแล้วก็อะหยังเข้าใจ๋คนเดียวเต๊อะ นี่บ่ฮู้จักควาย เปิ้นว่าคนมันลืมตั๋วโล ไปจ๋นบ่ได้ดิบได้ดีอยู่กรุงเทพฯ เป๋นคุณนายแล้วโล ตอตอตอ ซุบเกิบก้นแย่งเหีย นั่นลอ อย่างแยะ อย่างแยะ วันนึ่งไปหันเปิ้นขายนกก่ะ นกแลเนี่ย คนไทยว่า นกอะหยัง นกแก้ว นกแก้ว เอ้า เปิ้นฝึกอย่างดีโล สวัสดีครับ คุณนาย นี่ พ่อเปิ้นนึ่งฮ้องอย่างดีอะ แต่ก่อนตุ๊ลุงก็เกยเลี้ยง แล้วมันต๋ายไปเหีย อู้หมดอะ คุณนายก็สนใจ๋โล มันว่า สวัสดีครับ คุณนาย คุณนายก็ม่วนอกม่วนใจ๋เนาะ จะเป๋นลูกชาวนาไปเป๋นคุณนายอะ แม่นคุณนาย แม่นคุณนายหมูอะ แต่สนใจ๋จะซื้อไปเลี้ยงเหรอ จะทำไงบ้างให้มันพูด นี่อะ คนเมืองอันเนี้ยนะ โอ้ คุณนายเหย เอา ถ้าให้มันพูดมันสวัสดีนะ เอาเจื้อกมัดแข้งมันสองเบื้อง ถ้ากระตุกเบื้องซ้ายนะ มันจะถามว่า คุณนายต้องการอะไรคะ เนี่ย ถ้ากระตุกเบื้องขวา มันจะว่า โอ้ ผมหิวข้าวครับ คุณนายครับ เออ เป๋นงั้นเหรอ นี่เหรอ กระตุกเบื้องซ้ายว่าอย่างงี้ กระตุกข้างขวาว่าอย่างงี้ ถ้ากระตุกสองข้างมันจะว่ายังไง นี่เหรอ นกแลโขด กูว่าตกคอนตี้อีเหง้า นกแลด่าผมมันนี่ ถามไม่ถามเหง้า นกแลด่าหัว กูว่าตกคอนตี้อีเหง้านี่นะ เลยบ่ซื้อสักกำ เนี่ยมันลืมตั๋วมันนะ กระแทกอะเนาะ กระตุกสองเบื้อง มันก็ไปมีหยัง ตกคอนนะกะ คนมันจั่งเป๋นอย่างเอี้ยนี่ เนี่ย คนมันลืมตั๋ว เตื้อไปอยู่กรุงเทพฯ กุมทันก็ลืมบ้านเก่าเมืองเดิม จะไปเยียะอย่างอั้น เดือนจีปี๋ใหม่มาสะเก๊าดำหัว จะไปรังเกียจบ้านตั๋วเก่าเมืองตั๋วเก่า จั๊ดมีจั๊ดหลายลอ ไปเยียะอย่างอั้น หลายคู่หลายคนนะนะ ยังลืมบ้านเก่านะ ชาติแต๊มันยังมีอยู่ลอ นั่นก็บ่าว ไปจีบสาว ไปจีบสาวเหนือๆ เขาเนี่ยก้า แล้วก็ปากั๋นมาแอ่วลอ คุณอยู่ตี้ไหน อยู่กรุงเทพฯ เนี่ย ผมอยู่ไม่ไกล นี่ วันนึ่งอี่นายเปิ้นมา มาปี๋ใหม่ โตยเปิ้นมาลอ บ้านอี่นายมาอยู่ปุ้นเนี่ย อยู่ฮิมดอยปุ้นเนี่ย คือข้ามขัวเล่มเดียว มันจะตกขัว มันอยู่อีสานหมดลอ จะตกขัว เฮ้ย อยู่กรุงเทพฯ ห้วยวะ หลานธาตุแท้ ไปอีสานออกมาแล้วเนาะ อี่นายก็บ่ฮู้เรื่องฮู้ราว บ่ใจ้ห้วยลูก ห้องเหมือง อันนี้คือจ๋ำไว้ จะไปลืมตั๋ว เป๋นลูกป้อใผ เป๋นลูกแม่ใผ หื้อจ๋ำไว้ บางคนตึงมาเนาะ ไปบ้านนอก เอามืออุ้มหูดังเนี่ย กั๋วเป๋นไซนัส กั๋วหยังเป๋นตกเป๋นเสี้ยง ถ้ามันเป๋นมาตึงเป๋น ไปเยียะอย่างนั้นน้ำเหลือเปิ้นจังหัว หมอนี่ก็อะ อยู่เมืองไทยนะ สดไปปุ้น ไปอยู่พม่าปุ้นโน่น ไปบวชเป๋นพม่า ไปเป๋นพม่าไปเหียเลยอะ นั่นลอ แหมเตื้อนึ่ง เขาก็ฮู้ตี้อยู่มันแล้ว คนบ้านเฮานี่เปิ้นไปหากั๋นมาหากั๋นได้โล ก็ป้อมันต๋ายอะ เขาฮู้ว่ามันไปอยู่ปุ้นเนี่ยจะได้ สื่อสารมันบ่ใจ้ตันสมัยไปโน่น สื่อมวลชนบ่ใจ้จะดีอย่างเดียว มีวิทยุ มีโทรศัพท์โล นั่นก็บุ่นไปได้ 3 วัน 3 คืนน่ะ บุ่นไปหาใหม่ไอ้ตั๋วเนี่ยนี่ มันอยู่ตี้เมืองม่านปุ้นนะ เมืองพม่าปุ้นนะ เออ ไปบอกว่า ไอ้นี่จื้อไอ้อ้ายแม่นก่อ น้ำบาลัยบูเนี่ย ไอ้น้ำบาลัยบูนี่ มันแปลว่าหมูเรื่องเนี่ย แม่นอันนี้ ไอ้อ้ายจ๋ำจื้อน้ำบาลัยบูน่ะ เฮ้ย คิงอย่างอั้นว่า ใผบ่าฮะ ตึงว่าแม่นน้ำบาลัยบู มันว่ามันเป๋นพม่าไปแล้ว มันใจ้คนไทยได้เนาะ อู้คนไทยหมูเรื่องละ ฟังก็หมูเรื่อง น้ำบาลัยบูติ๊กๆ อะ บ่ใจ้นะ ฮามาบอกหื้อว่า ป้อคิงต๋ายนะ ฮะ ต๋ายเมื่อใด เนี่ยมันเป๋นอย่างเงี้ยนี่ ฮะ ต๋ายเมื่อใด เนี่ย เป๋นคนไทยมาแล้ว คนเมืองมาแล้ว เปิ้นคงจ๋ำหน้าจ๋ำต๋ามันได้อยู่โล เออ ไอ้ตั๋วเก่าเนี่ย เป๋นคนเมืองแล้วนี่นะ ใค่เป๋นคนไทย ไปบ้านเปิ้นลอ เปิ้นกิ๋นข้าว เปิ้นฮ้อง คุณ มากิ๋นข้าวกั๋นมา ผมไม่ไหวละ ทานข้าวเหนียวเนี่ย มันท้องอืดเนาะ ข้าวเหนียว ข้าวหยัง ข้าวสวย ข้าวเจ้ามีไหม ว่าบ่มี กิ๋นข้าวนึ่งเนี่ยนะ มาแล้ว ไม่ไหว ผมมันอืด อืดท้อง กิ๋นข้าวเหนียวไม่ได้ บ่ใจ้นะ กิ๋นข้าวกับลาบนะ ฮะ มากองเป๋นจี้ลาบนะ ฮะ มือบ่ซ่วยสักกำ มาจดกับเปิ้นนะ มันไวตั๋วนี่หยังบ่ฮู้ เฮาก็ตึงเงือดเนาะ หาว่าทานข้าวเหนียวท้องอืดเนี่ย บ่ได้จี้ลาบมาหา อย่าไปลืมตั๋ว เปื้อว่างัวลืมตี๋นเนี่ย เออ บ่ดีหรอก นิทานเรื่องนี้ก็จบไปอี้ก่อนเนาะ ก็เดี๋ยวก็ฟังทำไม ภัยทั้งหลายที่ผ่านพ้นไปนั้น สุขบ้างทุกข์บ้าง มันเป็นธรรมชาติของชีวิต แต่ขอทั้งวัดทั้งบ้านทั้งราชการทั้งโรงเรียนครูบาอาจารย์ ได้สมัครสมานสามัคคีกลมเกลียว อย่าแตกความสามัคคีกัน รู้รักสามัคคี ประสานกายใจกันไว้ เพราะประเทศไทยพระพุทธศาสนาเป็นศาสนาประจำชาติไทย เพราะฉะนั้นคนไทยมีคุณธรรมประจำใจประจำกาย รักษากายวาจาใจให้เจริญมั่นคง เพื่อเป็นการผูกสัมพันธไมตรีโดยพรหมวิหารธรรม คือให้มีเมตตาปราณีเอื้ออารีซึ่งกันและกันไว้ อย่าแตกความสามัคคีกัน ให้สัมพันธ์กายสัมพันธ์ใจในกันและกันไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน คนขี้ส่อ เนี่ย อยู่ตวยกั๋น ใค่หื้อตั๋วดี ไปส่อคนนั้นคนนี้ ไอ้นั้นบ่ทำงาน หัวหน้ายังบ่ด่า อะหยังเนี้ย เป๋นเณรกับวัดเดียวกั๋น ไปส่อหื้อตุ๊เจ้าจังเณรนั้นฮักมัน อะหยังเนี้ย ขี้ส่อ อย่างองคุลิมาลตะกี้น่ะ อันนี้ก็แม่ชี โอ้ ขี้ส่อ ใผดีบ่ดีไปส่อหื้อตุ๊หลวงหมด ไปอยู่กับวัดกับวานะตี้จะไปฮักษาศีลฮักษาธรรม ซ้ำไปส่อ ซ้ำบ่ดีสักวันน่ะ เอ้า แถมเตื้องลอ มันไปแพะไปหยังฮู้มัน ไปหันเณรเขาขุดแง้ก่ะ อยู่วัดใก้แพะโลก โอ้ เอากำนั้นไปส่อตุ๊หลวงลอ ตุ๊หลวงก็ฮ้องมาประชุมตึงหมดอะ เอาแม่ชีมาเป๋นหลักเป๋นฐาน เณรหมู่นี้ปาณาติบาต ฮู้ไหม ก๋านฆ่าสัตว์ตัดชีวิตเนี่ยมันเดือดร้อนทั้งตั๋วเองคนอื่น แล้วเณรปฏิเสธอะ ตึงบ่ได้เยียะ ติ๊กบ่เยียะต๋ายอะ บ่ได้เยียะจะใด คนหัน ใผหัน แม่ชีนี่ หลอกเณรเอกก็ใส่ แม่ชีไปอยู่ตี้ไหนหัน ว่าเณรขุดมดโซ่ ขุดอะหยังก่ะ ขุดแง้ โอ้ แม่ตึงหันเต๋มต๋า แม่สิมดส้มอยู่ตังหลังเณร อย่างอี้ก็มีเนาะ แง้สองตั๋วสามตั๋ว มดส้มต๋ายกี่ตั๋ว นั่นเนี่ย สี่ส่อเปิ้นนี่ มันตึงไปเยียะ อันนี้ก็สอนจัดดีนะ แต๊ๆ นะ ป้อออกแม่ออกโยมตังหลาย บางคนไปบวชนะตี้จะหาความสุขบานหวั่นใจ๋ใส่ตั๋ว สงบเรียบร้อย สำรวมอินทรีย์ก่ะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ตึงบ่สำรวมหยังลูก ไปหันแม่ชีคนนั้นบ่ดี ตุ๊คนนั้นบ่ดี เณรคนนั้นก็บ่ดี แล้วก็ไปส่อกั๋นไปส่อกั๋นมา เขาเลยจังน่ะ เตื้อไปบวชแต๊ๆ ก็เสียผู้เสียคนเป๋นอย่างเอี้ย เออ บ่ดีใบ้บ่ดีเหง้า อันนี้สองคนผัวเมีย อย่างตี้เขาว่า ลูกก่อนด่าผัวนะ อยู่ตี้ไหนก็ได้ยินแบ้ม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  ตึงบ่ตันมันสักเตื้อหรอก บ้านอยู่ใก้น้ำอย่าง ต่อ วันนั้น ผัวมันเข้าบ้านมาด่า ด่าไก่ด่าเป็ด นี่ ลวดไปเผื่อคนปุ้น ไก่วอกไก่ห่านี่ ไอ้โลก พอมืดพอค่ำเข้าบ้านเข้าจองมา ผัวอดบ่ได้งอมเขาใส่ลูกกุยจดอะ ต่อ ลงน้ำบด แป้ม จมพูจมพูอะ มือยกขึ้นสองนิ้วไอ้โลก ยกขึ้นป้นน้ำนะ อุ้มแขนเนี่ย ผัวมันนึกว่ามันจะต๋ายอะเนาะ อินดูมันหรอก ฟั่งวิ่นวิดลง เอามาบนบ้าน โต้ มาเผียวด่านะเมาะ กูนึกว่ามึงจะต๋ายได้ยกมือหื้อกูเอา กูบ่ใจ้ขอมึงไปเอา กูด่าป้อมึงกำ แม่มึงกำ ขนาดด่าบ่ได้ยังยกมือหื้ออยู่ นักแกเนี่ย อ้าว เฮาถึงมาเอาใบ้บ่เอาว่าคนอย่างนี้ เออ ด่าป้อมึงกำ ด่าแม่มึงกำ เจียเรื่องนี้ก็จบตวยอี้ก่อน แถมกำ ก็ฟังแถม มีแถมอยู่ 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 บ่ต้องกั๋ว ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมอง ชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ไปซื้อผ้าทวบสามผืน ผ้าทวบขี้งาเหมือนกั๋นหมดอะเนาะ ต๋ามปกตินี่นะ แม่เมียจะไปกาด หื้อเมียมันเฝ้าหมายเข้า ตุ้มผ้าทวบอย่างเดียวกั๋น มันลุกขวาย วันนึ่งหันแม่เมียนั่ง นั่งเฝ้าไอ้เข้า มันนึกว่าเมียมัน ไปเผียไปอุ้ม อุ้มแม่เมียมัน แม่เมียมันด่าหัว ลูกจายจัดหมา แหม มาอุ้ม ฮะ ก็เดี๋ยวว่า หนักเป๋นเบาอย่างขี้ ขี้อย่างหมู เบาอย่างขี้อย่างหมู นึกว่าขี้แห้งก็บ่ใจ้ ไปอุ้มคนผิดอะ เนี่ย เยียะอย่างเหมือนกั๋นนี่บ่ค่อยดีนะ เฮ้ย คนอยู่คนอย่างคนอย่าง แต่งตั๋วไปหื้อมันเหมือนกั๋น ถ้ามันเหมือนกั๋นนี่อะ เออ แถมลายนี่ ลวดลายคนเฮานี่ คนเฮานี่มันสมองสั่งงานมันเหมือนกั๋น คนอย่างคนอย่างเฮา นี่ก็ลายนึ่ง เขาฮ้องมันว่าเกี้ยววอก มันเน็ตขนาดอะ ไอ้เต้อ ฮ้องเกี้ยววอก เตื้อนึ่งมันจักตอกมัดเข้าไว้นะ ไปขายหื้อคนเจ๊กลง คนเจ๊กมาวัดผ่อ โอ้ ของลื้อนี่ใช้ไม่ได้ มันสั้นกว่าเขา ของเขายาวตั้งขนาดนี้ สั้นอย่างนี้ อั๊วซื้อใหม่ เอาฝากไว้นี่เต๊อะ แปะ วันพูกวันฮือใครจะมาเอาเนี่ย เอาฝากไว้หั้นโหน่ มีใดมันขายตอกมัดเข้า มันฮู้เรื่อง มันจิเปื้อนมันน่ะ ตี้ไปซื้อตอกมัดเข้านี่ เปื้อนมันจะไปซื้อได้ลูก ไปเอาอันสั้นๆ นะ อันยาวนึกบ่เอา เข้าข้ามันต่ำ แปะ ใครจะเอาอันเนี้ยนี่ ลื้อซื้อเท่าไหร่เนี่ย มันมีห้ามัดแต๊ๆ ยื้อสัก 10 มัดนะ เออ วางหน้าจะเอามาให้นะ เอานี่ไปก่องเนี่ย บ่เอาไป หื้อมันปอ 10 ก่อนนี่ มีเต้าใดเอาหมดนะ อันนั้นนัก 10 ก็เอา เอาแต๊หรอก แต่พอถามอย่างอั้นแล้วนะ แถมสักค่ำไอ้เจ้าของตอกมาละ ข้าจะเอาตอกข้าคืนละ ว่าซื้อไว้ไล่ ซื้อเอาหมด ไปแถม 3 วัน 4 วันบาท นี่ลวดลายของคน ตี้เฮาอู้นี่ก็เพราะว่าเฮาปู๋จา ปู๋จาความกึ๊ดมันน่ะ มันยังมาเก่งแต๊เก่งว่า แต่สมัยก่อนนี่ขึ้นรถไฟนี่บ่ได้เสียตังค์หรอก เปิ้นเก็บตางเหนือมันล่องไปตางใต้อะ อย่าง ปิ้นไปปิ้นมาก็ฮ้องแกวอกแกวอกนะ อันนี้มีแถมลายนึ่ง อันนี้ไปเป๋นลูกจายเปิ้นเนี่ย เปิ้นว่าลูกเขยเนาะ เดียวเนาะ แต่ก่อนเปิ้นลูกจายเนาะ ลูกจายกับป้อเมียเนี่ย นี่ก็เกรงใจ๋ เกรงใจ๋ เออ เกรงใจ๋เรื่องส่วนตั๋ว ส่วนตั๋ว เปิ้นยังบ่แต่งงาน ตลกก็ไปนอน แต่ว่านะ เตื้อนึ่งกิ๋นข้าว บ่เกยกิ๋นข้าวสักกำ ก็ฟั่งไปบ้าน บ้านตั๋วแม่นะ เพราะมันหมั้นมันหยังไว้แล้ว มันบ่ได้กิ๋นข้าวสักกำ ป้อเมียแม่เมียว่า "ลูก" เปิ้นฮ้องลูกจายเป๋นลูกนี่หรอ "ลูกกิ๋นข้าวกา" "เออ กิ๋นละ บ่เป๋นหยัง" นี่นะ มันบ่ได้กิ๋นแล้วนะ มันหิวอะ เมื่อคืนมาเปิ้นปอหลับละ มันก็อยากกิ๋นข้าวอะเนาะ โสดไปในเฮือนเปิ้น ไฟก็บ่มี ซำไปซำมาไปหัน ไปซำใส่หยังบ่ฮู้ ปั้นข้าวก็หวดตวย ไปได้ไต่ไก่โลด เกี๊ยวก็บ่ปูเสียง่ายๆ เล่นดืนก็ตึงหมดอะ โต้ อยู่ในเฮือนนัก อัก อัก อย่างไก่แก๊นข้าวเลยเนาะ อัก อัก อยู่ในเฮือน ป้อเมียแม่เมียตื่นหมดอะ "อะหยังนั่น ฮะ อัก อัก อีน้อย ผัวมึงอะหยังน่ะ อัก อัก" ถาม "อ้าย อี่ป้อถามว่าอะหยัง" อัก อัก เกย เกย ไต่ไก่ มันออกบ่ชัด เกย เกย ไต่ไก่กำคอมัน